Hello，而家係溫哥華機場啊。今日搭加拿大航空前往多倫多嘅。今次咧特別啲嘅會坐 Premium Economy，咁係睇下點啦。呢條片都分咗唔同嘅章節，可以去下邊 description box 揾翻啲 timestamps。片尾會講翻點樣可以接近一半嘅價錢飛豪華經濟艙。當然最希望嘅係可以睇晒成條片，睇到最尾啦。加拿大航空國內線有專屬嘅 check-in 櫃位，今次都係朋友車，所以見到寫住 Air Canada Priority 個位入去就係啦。基本上入去冇人排隊，而且成個 check-in 過程都好快，放行李、印張登機證，1分鐘就閃得。Thank you. Have a good day. 國內線過關嗰面打完仗就要行返去 C 區，中間會經過呢座喺山下邊嘅加拿大航空楓葉貴賓室，可惜仲未有機會入去。閘口 C49， 過完關之後行大約8至10分鐘左右，見到已經有6條隊排晒長龍啦。今次搭嘅機型係波音7879夢幻客機，2015年12月出廠，搭嘅時候機齡係7年10個月左右。Premium Economy 就係排 Zone 2，呢樣嘢喺國內線用大機嘅航線方面呢就好大優勢啦，因為唔使排咁耐隊。呢架機嘅豪華經濟艙係232配置，比起經濟艙嘅333應該係舒服少少嘅。一上到機轉右就係今次個位 12A， 係豪華經濟艙嘅第一排窗口位。睇下個位，頭枕係用皮革，軟腍腍而且可以屈曲。張凳係黑色布質，而且上面放咗個枕頭同埋毛氈。兩個位中間有個放杯嘅小平台，而下邊有個放細件嘢嘅凹位，仲有個掣用嚟挨後張凳。另一面就收埋咗個 mon 同埋娛樂系統個遙控，而位下邊有一人一個萬國插座。搭得夢幻客機一定係玩隻變色窗嘅，不過未起飛啦，所以好似冇反應咁。無奈空姐就派樽水，係凍嘅。睇埋前面袋嘢，有安全指示卡同2個垃圾紙袋。耳機係另外派嘅，雖然陽春咗啲，但係搭 Econ 就要俾錢買先有。之後就派埋金程機嘅 menu， 空姐喺起飛之前已經幫我落咗單。金程機有奄列同埋 pancake 揀，一陣就話你知我食咩啦。撳個娛樂系統出嚟玩下先，個 Touch Mon 反應都幾慢下，所以最後都係用翻遙控算啦。好嘅位係有繁體中文揀。電影方面有2023年6月上映嘅《閃電俠》同《奪寶奇兵之命運輪盤》，不過揾唔到亞洲電影，所以今次就揀咗套2022年2月推出嘅劇集《生活角離術》嚟睇。音樂方面就係用 playlist 嘅方式，不過都係冇乜亞洲音樂。最後玩埋個地圖，初初都係叻叻地，不過呢過一陣反應都算快返。準備開餐啦，先有條熱毛巾，之後就上餐。今次揀咗西芹奄列配雞肉腸、薯餅同沙沙菜。先講下麵包味道唔錯。油酸硬，但係冇話好冰。腸唔好食，口感好奇怪，硬硬地好似揾啲霉晒嘅肉做咁樣。薯餅味好香，不過畢竟係翻熱，所以呢就唔係脆皮嚟嘅。奄列就唔太食到嗰陣西芹味，所以幾好，而且都冇話有啲翻熱嘅蛋味咁樣。最中意呢係有生果，雖然都係偏酸，不過食落覺得都算新鮮嘅。Yogurt 都係嗰隻味㗎啦，可以喺超市買到嗰款嚟嘅。值得一提係餐具係用翻不鏽鋼個餐具，
千祈唔好俾木餐具我啊！嘢飲都有好多選擇，不過我淨係要咗杯橙汁。食飽飽就去洗手間，先見到一大塊鏡同埋有個圓形嘅放大鏡。洗手液係用 Edition Voyage 呢個牌子，水龍頭係自動感應式，仲可以調節冷暖水。隔離仲有2支 hand cream， 都係用 Edition Voyage 嘅。洗手間入邊有隻窗，而廁所沖水係用動作感應。鏡下邊有面紙同埋抹手紙。返到個位就準備瞓啦。張凳挨到最後嘅幅度係大過Econ少少嘅，拉埋個頭枕就瞌陣先啦。瞌咗個零鐘就醒咗，見到隔離位食緊薯片，就知應該 miss 咗啲嘢。冇耐就見到空姐專登行返去 pantry 度拎個零食籃出嚟，仲問我要唔要啲咩嘢飲咁樣，覺得空姐好貼心，值得一讚。拎咗啲薯片、朱古力同埋杯可樂，仲要成罐相，超開心。降落緊就做個總結，以我哋加航 Prim E 嘅服務同埋 Econ 係爭咁遠。首先個位好舒服，闊啲同埋後傾度都大啲。第二，比 Econ 優先登機，可以避開加拿大國內線次次都打晒仗咁樣。而且頭頂個行李櫃一定唔驚冇位放嘢。尤其是上次搭過 WestJet 嘅同一條航線。第三，比 Econ 多咗個免費飛機餐，味道就味到話好食咁樣，叫做不過不失。但係成個零食籃任揀呢個 moment 都幾深刻下。最緊要係空姐嘅態度同 Econ 真係爭好遠。今次航直嘅空姐貼心嘅表現真係加晒分。但係畢竟 Prim E 個價錢同 Econ 都爭一截。所以服務好咗，究竟值唔值呢？ Welcome to Toronto. The local time is 3:31. Please remain seated with your seatbelts fastened and your baggage stowed until the seatbelt sign has been turned off. Smoking is not permitted. You may verify your flight status and find gate information for connecting flights using the Air Canada mobile app or visiting aircanada.com. And for any connecting passengers, please use the Air Canada app or visit aircanada.com to review any schedule changes and find gate information. Mobile receiving and transmitting functions may now be used. Before leaving the aircraft, please check to ensure you have all of your electronic devices. For choosing Air Canada, member of Star Alliance for your travels today. We hope you've had a pleasant flight. We look forward to seeing you again soon. Thank you. Thank you. 今次機票係由公司經 Kinker 購買，機票係由溫哥華往多倫多經濟艙來回。買嗰陣為約900蚊加紙，即係約5230蚊港紙，再 on top 俾多約350蚊加紙，即係約2000蚊嘅港紙呢一程，做個 last minute upgrade 去豪華經濟艙，比起直接買 Prim E 係有平到接近一半嘅價錢。咁因為 upgrade 咗，所以行李方面係包2件各23 kg 嘅寄艙行李，加埋1件手提行李同埋1件隨身行李。不過睇完個價錢，下次如果要自己俾 full pay 咁買，都係乖乖咁搭返 Econ 算啦。多謝大家睇完小弟呢條片，如果喜歡呢條片可以 like and share。都係嗰句啦，希望唔使成年先出晒剩低嘅航段啦。請幫幫手 subscribe 呢個 channel， 再撳着隔離個鐘仔，咁有新片嘅時候就會第一時間收到通知啦。